একদিন মনো নাই, হুনো বা শফিকুল ভাই, বেটায় আমারে এক জাগাত লইয়া গেছইন, যাওয়ার বাদে বুঝছো নি, বেটায় মাতিছে আর আমিও বেটার লগে তাল মারছি। বাদে বেটায়ও তিনবার কানো ধরছে, আমিও তিনবার কানো ধরছি। আল্লায় ইজ্জত বাঁচাইছইন। বাবা রে পুত, তুমার ইতা কথাবার্তা আমরা হুনতাম না, যাওগি কইছিটায়। আচ্ছা, ইতা বাদ দেও। চাচায় কিতা কইরা অখন থাকি হুনি। হায় রে হায়, কইলাম না নি বা, বেটার কথা হুনবায়, বাদে ফাঁসিয়া মরবায়। মনাই, মানুষ অইলায় না বালা। চাচায় অখন তুমারে যে গুরুত্বপূর্ণ নিউজ হুনাইমু, ই নিউজ হুনা বাদে নানি তুমি চউখ মুজি চাচারে মাথাত লইয়া চক্কর দিবায়। এ? তুমারে মাথাত লইয়া নাচতাম? দূর রে বাটর গুয়া। তুমি যে লাম্বা রে বা গুয়া গাছর এখান বুঝি মাথাত লওয়ার বাদে তুমি কই গই গাইয়া পড়বা, বাদে আরো তিন বিপদর মাঝে আমারে ফালাইবায়। আর ডুডু ছুটিয়া যাইবো, চেপাটে পড়ি যিবায়। ইয়া মালিক, ইয়া মালিক, আল্লাহু আকবার, আল্লাহু আকবার। আস্তা গাঁওর মাঝে মাইনষে উঠা কইতো বেটি মানুষ মুখবাজ অয়। অখন দেখা যার তুই মুখবাজ গুলাম বাইচ্চা কুবারির। আগে কিতা কই এখান বুঝতে নানি। আচ্ছা বা চাচা, ইতা বাদ দেও। ঘটনা কিতা আমরারে কও চাই। তুমি তো আস্তা একটা শেষরা মানুষ মি। আচ্ছা, খালি বাসায় না রে বাবা, কিতা কইতা কইলা?